이어서 두 번째 사례를 보겠습니다. 여름철 목감기와 편도선염 및 기침 황땡땡 57세 위암 환자입니다. 어느 날 목과 편도선이 붓고 침을 삼킬 때마다 아프며 기침이 난다고 했습니다. 목이 부어 목소리도 안 나옵니다. 이런 환자였어요. 네. 처방 진단 끝에 위승격 괄호 열고 목이 따갑고 편도선이 부은 것 때문에 괄호 닫고 좌측의 폐정격 기침을 이유로 경과 하루 만에 목이 붓고 아픈 것 편도선이 부었던 것은 90% 이상 좋아졌습니다. 그런데 기침은 계속된다고 합니다. 특히 밤에 더 심해진다 했습니다. 목소리는 40% 정도 개선되었지만 아직 불편하다고 했습니다. 그래서 2차 처방으로 우측에 방광정격 플러스 대도보은백사 그러니까 비정격에서 반을 가져온 겁니다. 좌측에는 폐정격 플러스 중조보액문사 무엇이죠? 네, 3초 정격에서 반을 가져왔습니다. 근거 염증으로 온 것이기에 방광정격 면역 증진 및 기욱의 습을 보충하기 위해 비정격에 대도보하고 은백사 하는 거 네, 반을 가져왔습니다. 폐정격은 폐의 태음습을 보충하고 3초의 중조보액문사는 어지간한 기침은 폐경의 태음습을 보충해주는 것만으로도 효과를 보았지만 이 경우에는 염증성 기침에 3초의 순환에 문제가 있어 3초 정격의 일부 추가로 효과를 본 케이스입니다. 경과 하루 만에 99% 기침 멎음 목소리도 안 나올 정도로 부었는데 정상적인 목소리가 됨. 그러니까 이것은 우리가 아니 나 같으면 저렇게 안 놓겠는데 나는 이렇게 놓겠는데 이런 생각을 할 수가 있어요. 그러나 그것은 여러분들이 이 환자를 보지 않았기 때문에 하는 얘기예요. 가밀로 신부님은 이 환자를 직접 보셨잖아요. 같이 숙식을 해요. 그래서 이분의 판단이에요. 그런데 어쩌면 가밀로 신부님은 속으로 이런 생각을 하실 수도 있어요. 내가 혹시 과잉요법 적용을 안 했을까? 이것은 빼고 저것을 추가했으면 더 좋지 않았을까? 이런 생각이 드실 수도 있어요. 그러시죠? 그러나 이 환자를 보지 않은 상태에서 여러분들은 함부로 예단하고 또 판단하시면 안 돼요. 네. 환자를 보지 않았기 때문에. 어쨌든 하루 만에 99% 기침이 멎고 목소리 안 나올 정도로 부었는데 정상적인 목소리로 바뀌었다. 그러면 이 처방을 하신 근거, 네, 친절하시게도 이렇게 설명해 놓으셨습니다. 방광정격이 척수액을 자양하기도 하지만 염증성일 때 또 열이 날 때 효과가 좋다는 것을 임상을 통해서 수차례 확인합니다. 삶심정이 여러분도 한번 시도해 보심이 어떨지요? 네, 여러 번 말씀드렸는데 아닌데 방광정격을 어떻게 염증에 쓸 수 있어? 사부님, 우리의 영원한 스승 사부님은 상한 첫날 구미 강활탕 증인이라 또는 십신탕 증인이라 족태양 방광경이 수하나니 상냥보 삼리사하라. 즉 방광정격의 생략한 표현이에요. 방광정격을 써라. 독감 든 첫날 상한 통치방 상냥보 삼리사하라. 좌우에 다 놓아라. 역시 방광정격에서 일부 표현만 쓰신 거예요. 이런 표현을 보면 척 보면 MD도 하셔야 돼. 이거 방광정격 다 쓰는 거야. 상한문의 18번째 급상한 갑작스럽게 온 상한 상냥 급할 때는 상냥 하나만이라도 우선 보해라. 그리고 방광정격 놓아라 라는 함의가 들어있는 표현이에요. 독감 감기 초간단 요약 국가건강정보포털에서 빌려온 말. 감기란 무엇이냐? 감기라는 거 우리가 흔히 말하는 감기 급성 비인두염 또는
상기도 감염증이라고 합니다. 상부 기관지 감염증, 기도 감염증. 읽어드릴게요. 감기는 common cold는 바이러스를 포함한 여러 병원체에 의한 급성 상기도 감염이며 직장의 결근 및 학교의 결석 등 사회생활과 일상생활에 지장을 주는 매우 흔한 질환이고, 이거 잘 봐주세요. 여기 다시 읽어드릴게요. 이러한 상기도 감염증은 염증이란 말이에요. 염증. 직장의 결근 및 학교의 결석 등 사회생활과 일상생활에 지장을 주는 매우 흔한 질환이다. 연간 2조 원이 넘는 의료비 증가의 주요 원인이 된다. 그러면 독감은? 상한론에 나오는 독감. 일반인에게 독감으로 알려져 있는 인플루엔자 A형 또는 B형 인플루엔자 바이러스에 의한 전염성이 높은 급성 호흡기 질환. 그러니까 감기는 상기도 감염증, 비인두에 염증이 생긴 것. 독감은 호흡기 전체의 감염증. 그리고 급성 열성 호흡기 증후군이라고 달리 부를 정도로 발열이 심해요. 인플루엔자는 표면 항원인 헤마글루틴, 즉 H1N1 할 때 H가 이거예요. 그리고 여기 뉴라미니다제, 그러니까 H1N1 할 때 N은 요거에 해당되는 거예요. 그것의 유전자 변이를 통하여 매년 유행을 초래하는 것이 특징입니다. 그러니까 여기 보시면 비인두염, 편도도 붓고 발열, 기침, 목이 아프단 말이에요. 감기에. 독감은 호흡기 전체에 광범위하게 퍼진 염증이에요. 그런데 제가 학교 얘기했잖아요. 학교. 감기 몸살로 열흘 이상 학교도 못 가고 목구멍도 아프고 열이 팔팔 끓는데 그 할아버지께서 두 번째 손가락 상량 혈만을 놓고 약도 안 지어주더군요. 그런데 목이 괜찮고 열도 내리고 아주 거뜬해지더라고요. 김몽용 선생이 어릴 때 감기 몸살로 열흘 이상 학교도 못 갔다. 왜? 목이 붓고 열이 팔팔 끓기 때문에. 목이 부은 건 뭐예요? 염증이에요. 편도가 뭡니까? 림프구예요. 우리 몸의 제일 큰 림프구는 비장. 그 다음 큰 림프절은 편도. 그 편도가 부었다. 염증이란 말이에요. 상기도 감염증, 비인두 감염증이에요. 염증이에요. 그런데 당신 스스로가 회고하시기를. 어릴 때 어머니가 동네 한약방에 데리고 갔는데 그 할아버지가 상냥혈만 침을 찌르더라. 그랬더니 목이 괜찮고 열도 내리고 아주 거뜬해졌더라. 가밀로 신부님 말씀. 방광 정격이 태양 한수 척수액을 자양하기도 하지만 이분이 임상으로 확인한 거예요. 염증성일 때 또는 열이 날 때 효과가 좋다는 것을 임상을 통해 수차례 확인했습니다. 삶침쟁이 여러분들도 한번 시도해 보심이 어떨지요? 감기 몸살로 열흘 이상 학교도 못 가고 목구멍도 아프고 열이 팔팔 끓는데 그 할아버지께서 두 번째 손가락 상량 혈만을 놓고 약도 안 지어주더군요. 그런데 목이 괜찮고 열도 내리고 아주 거뜬해지더라고요. 또 다른 임상제 살펴보겠습니다. 2년 전부터 항암 부작용으로 심한 피부 발진, 가렵고 따가우며 나중에는 이 발진 부위가 하얀 비듬처럼 피부를 덮음. 현재도 항암 치료 중. 김땡땡 65세 대장암 환자. 자, 이 환자는 피부 곳곳이 위의 증상으로 밤잠을 설칠 정도로 가렵고 따갑고 아픔을 호소했습니다. 정확한 진단을 할 여건이 안 돼요. 급한 대로 처방했습니다. 어떻게 해요? 처방. 우측의 심포 정격, 좌측의
폐정격. 경과. 하루 만에 50% 증상 완화, 3일 후 80% 정상으로 돌아옴. 여러분, 반복적으로 말씀드려 지겨우실지 모르겠지만 삼침은 진단이 어려워. 아니에요. 진단이라는 것 자체가 어려운 거예요. 그리고 의학이라는 것은 왜 나았는지를 설명할 수 있어야 돼요. 왜 나았는지를 설명할 수 없다면 그가 행한 것은 의학이 아니다. 어쩌다 소가 뒷걸음질 치다가 쥐잡은 거다. 그건 의학이 아니에요. 의학이 아니다. 그러면 가밀로 신부님이 왜 심포 정격을 놓았고 폐 정격을 놓았는지, 왜 그것으로 나았는지 어떻게 설명하시나 보십시다. 항암제는 기본적으로 불에 속한다고 생각합니다. 가밀로 신부님 말씀. 스트레스도 화라고 볼 수 있겠죠. 항암치료, 방사선 치료도 우리 몸에는 화로 작용합니다. 선사님께서 요즘 대상포진에 대해 강의하시는데 명처방인 심포정격이 항암제의 화로 세포가 손상을 입었을 때 고름풍의 기운인 세포들의 프로톤 펌프를 활성화시켜 빠르게 치유를 돕는 것을 알 수 있었습니다. 여기에 태음습의 폐정격을 합방하니 화로 입은 세포의 재생이 놀라울 정도였습니다. 어떤 분들은 그러실지 몰라. 어떤 분들은 가밀로 신부님도 현우한테 완전히 맛이 갔구만. 이렇게 비아냥거리시는 분이 계실 수도 있어요. 그 소리 지금 들린다니까. 들린다고. 아니 심포정격에 무슨 프로톤 펌프가 있고 작용이 있고. 그건 방송에서 여러분이 말씀드렸으니까 확인하세요. 그런데 일단 여기 프로톤 펌프의 기능에 이상이 있으면 피부병이 생길 수 있다. 이걸 가밀로 신부님은 알고 계셨던 겁니다. 알고 계셨다. 카톨릭 사제이시지만 불교의 한 일화를 소개해 드립니다. 부처님께서 좌중에 여러 학인들과 그리고 제자들이 있는 가운데서 설법을 하시다가 어떤 설법을 하시고 한 제자를 향해 이렇게 쳐다보니까 제자가 씩 웃었어. 부처님도 씩 웃고. 이것을 가리켜 염화미소라고 합니다. 이심전심으로 뜻이 통한 거예요. 좌중은 이해 못한 것을 부처님의 그 제자, 방송 녹화 끝내고 제가 검색해서 자막으로 넣어드릴게요. 아시는 분은 아시지만, 갑자기 그분 이름이 생각이 안 나네. 염화미소. 1. 말로 하지 않고 마음에서 마음으로 전하는 일을 뜻하는 말. 이심전심과 같은 뜻. 2. 석가가 영치산에서 살법할 때 말없이 연꽃을 들어 대중에게 보였더니 마하가섭만이 그 뜻을 알아차리고 미소 지었다는 고사에서 유래한 말. 명화시 중에 미소라고도 함. 어쨌든 여기 가밀로 신부님이 프로톤 펌프 그리고 심포정격을 언급하셨는데 의학적인 지식으로 염화미소가 된 겁니다. 이게 보실까요? 이것이 과연 우리 몸에서 벌어지는 일인지. 심포정격이 항암제의 화로 세포가 손상을 입었을 때 고름풍의 기운이 세포들의 프로톤 펌프를 활성화시켜 빠르게 치유를 돕는 것을 알 수 있었습니다. 그러면 프로톤 펌프가 김이 세면 그러면 피부병이 생길 수도 있다라는 얘기 아니에요?
그거 의학일까요? 의학일까요? 의학? 의학입니다. 의학. 프로톤 펌프예요, 이게. 자, 우리 몸에 100조 이상의 세포가 있습니다. 그 세포는 13개의 소기관들이 자리하고 있습니다. 그 중에서 세포의 호흡력을 주관하는 것, 즉 고름풍 일종의 호흡력일 수도 있어요. 유체 압력만 조절하는 게 아니에요. 세포 자체가 숨을 쉬어야 돼요. 호흡을 내야 돼요. 즉 바람 기운이 있어야 돼요. 쉽게 말씀드려서. 그걸 누가 합니까? 네, 마이토콘드리아가 합니다. 마이토콘드리아가. ATP라는 우리 몸의 생명력으로서의 그 에너지만 생산하는 게 아니에요. 세포 호흡을 여기 마이토콘드리아가 해요. 그러기 위해서는 세포막에도 프로톤 펌프가 있고 또 세포 속의 각 소기관의 막에도 프로톤 펌프가 있습니다. 다른 말로 양성자 펌프가 있습니다. 그리고 이 양성자 펌프가 가장 많이 활동하는 곳이 세포 속의 소기관 중에 하나 마이토콘드리아입니다. 프로톤 펌프가 있어서 ATP도 생산이 되고 프로톤 펌프가 작용을 하기 때문에 세포 호흡이 정상적으로 유지됩니다. 세포가 호흡력을 잃으면 죽는 거예요. 죽어요. 그래서 Inside the Living Body라는 제가 내셔널 지오그래픽 영상 올려드린 적 있죠. 시리즈로. 거기 사람이 죽기 전에 어떻게 됩니까? 네, 마이토콘드리아의 불빛이 꺼져가잖아요. 반짝반짝 스파크가 일어날 정도로 빛을 발하던 마이토콘드리아가 꺼져. 그리고 사람이 죽어. 그래서 수고름풍 심포 명문상호경의 고름풍, 그것이 어디에 배속되어 있어요? 명문상화에 배속되어 있어요. 사람 목숨, 그 명문에 포함되어 있는 거예요. 그런데 이 프로톤 펌프의 기능이 약해지면 피부병이 생겨요. 발진이 생겨요. 아토피가 생겨요. 건선이 생겨요. 보실래요? Proton pump inhibitor induced exfoliative dermatitis, a case report.